డాక్టర్ గారు, నా వయసు 50 సంవత్సరాలు. నాకు ఈ మధ్య 2 నెలలుగా దగ్గు ఎక్కువగా వస్తుంది. అలాగే కఫం కూడా ఎక్కువగానే వస్తుంది. మందులు వాడినంత కాలం తగ్గుతుంది. మందులు ఆపేసిన కొన్ని రోజులకు మళ్ళీ వస్తుంది. నాకున్న సమస్యకు కారణాలు ఏమై ఉంటాయి? ఇప్పుడు నేను ఎలాంటి పరీక్షలు చేసుకోవాలి? ఏ విధమైన చికిత్స తీసుకోవాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీకు దగ్గు మరియు కఫం 2 నెలలుగా ఉందంటున్నారు. 8 వారాలకు మించి దగ్గున్నట్లయితే దాన్ని క్రానిక్ కాఫ్ అని అంటాం. క్రానిక్ కాఫ్కి ముఖ్యంగా కారణాలను 2 విధాలుగా విభజించవచ్చు. ఒకటి ఇన్ఫెక్టివ్, రెండోది నాన్ ఇన్ఫెక్టివ్. ఇన్ఫెక్షన్లో ముఖ్యమైనది ఇండియాలో ట్యూబర్క్లోసిస్. మీకు ఫీవర్ ఉందా, ఈవినింగ్ రైజ్ ఆఫ్ టెంపరేచర్ కానీ ఉందా, తెమడ ఎలా ఉంది, దాంతోపాటు ఏమైనా రక్తం పడుతుందా, ఇవన్నీ మీరు చెప్పలేదు. ఒకవేళ ట్యూబర్క్లోసిస్ కనుక సస్పెక్ట్ చేసినట్టయితే మనము చెస్ట్ ఎక్స్రే అండ్ స్పుటమ్ ఇవాల్యుయేషన్ ఫర్ టీబీ చేయాల్సి ఉంటుంది. అలాగే నాన్ ఇన్ఫెక్టివ్ కాఫ్లో ముఖ్యమైనది ఆస్తమా అండ్ సైనసైటిస్ విత్ పోస్ట్ నాసల్ డ్రిప్ అండ్ సంథింగ్ కాల్డ్ క్రానిక్ బ్రాంకైటిస్. ఈ క్రానిక్ బ్రాంకైటిస్ అనేది ముఖ్యంగా స్మోకింగ్ చేసే వాళ్ళలో వస్తూ ఉంటుంది. సో మీ నాన్నగారు స్మోకింగ్ చేస్తున్నట్టయితే ఇమీడియట్గా ఆపేయమని చెప్పండి. నెంబర్ 2, ఆస్తమాకి మనము ఎక్స్రే అండ్ స్పుటమ్ కనుక నార్మల్గా ఉన్నట్టయితే మనం ఆస్తమా ప్లస్ సిఓపిడి, అదే క్రానిక్ బ్రాంకైటిస్ అండ్ సైనసైటిస్ని ఇవాల్యుయేట్ చేయాల్సి ఉంటుంది. సైనసైటిస్ కనుక్కోవడానికి మనం సిటీపీఎన్ఎస్ చేయాల్సి ఉంటుంది. అట్లాగే బ్రాంకైటిస్ అండ్ ఆస్తమాకి ఇవాల్యుయేషన్లో మనం పిఎఫ్టీ అండ్ ఫీనో చేయవలసిన అవసరం ఉంటుంది. ఈ పైన పరీక్ష అంటే మెథడాలజికల్గా క్రానిక్ కాఫ్ని ఇవాల్యుయేట్ చేసి, అంటే ఎక్స్రే, స్పుటమ్ ఇవాల్యుయేషన్, సిటీపీఎన్ఎస్, ఇఫ్ నెసరీ సమ్టైమ్స్ బ్రాంకెక్టాసిస్ కనుక సస్పెక్ట్ చేసినట్టయితే హెచ్ఆర్సిటీ లాంటి టెస్ట్ చేయవలసి ఉంటుంది. ఈ 4 రకాల టెస్టులు చేసుకొని మీ కాఫ్కి ఏదైతే కారణం ఉందో అది కరెక్ట్గా కనుక్కొని ట్రీట్మెంట్ ఇచ్చినట్టయితే కాఫ్ కంట్రోల్ రావడం జరుగుతుంది. మీకు 8 వారాలు అంటే 2 నెలలుగా కాఫ్ అండ్ స్పుటమ్ ఉన్నట్టుగా చెప్పారు. 2 నెలలుగా కాఫ్ అండ్ స్పుటమ్ ఉన్నట్టయితే దాన్ని క్రానిక్ కాఫ్ అనడం జరుగుతుంది. ఈ క్రానిక్ కాఫ్ కారణాలు ముఖ్యంగా ఇన్ఫెక్టివ్ 2 విధాలుగా విభజించవచ్చు. ఒకటి ఇన్ఫెక్టివ్, రెండోది నాన్ ఇన్ఫెక్టివ్ కాజెస్. ఇన్ఫెక్షన్లో ముఖ్యమైనది ట్యూబర్క్లోసిస్. కాఫ్, స్పుటంతో పాటు మీకు సాయంత్రం పూట జ్వరము, తర్వాత వెయిట్ లాస్ ఉన్నట్టయితే ఇమీడియట్గా ఒక చెస్ట్ ఎక్స్రే అండ్ స్పుటమ్ ఇవాల్యుయేషన్ చేయడం మంచిది. ఈ చెస్ట్ ఎక్స్రే అండ్ స్పుటమ్ కనుక నార్మల్ ఉన్నట్టయితే బహుశా అది నాన్ ఇన్ఫెక్టివ్ కారణం అయి ఉండొచ్చు. ఈ నాన్ ఇన్ఫెక్టివ్లో ముఖ్యమైనవి సైనసైటిస్ విత్ పోస్ట్ నాసల్ డ్రిప్, ఆస్తమా, అన్కంట్రోల్డ్ ఆస్తమా అండ్ సిఓపిడి ఆర్ మనం మామూలుగా క్రానిక్ బ్రాంకైటిస్ అని అంటాము. అట్లాగే బ్రాంకెక్టాసిస్ అని ఒక కండిషన్. ఈ 4 కండిషన్స్లో ఏదో ఒక దాంట్లో కూడా మీకు క్రానిక్ కాఫ్ ఉండవచ్చు. వీటిని డయాగ్నోస్ చేయడానికి ముఖ్యంగా మనం పిఎఫ్టీ అండ్ ఇఫ్ నెసరీ హెచ్ఆర్సిటీ స్కాన్ అండ్ సిటీపీఎన్ఎస్ చేయడం జరుగుతుంది. ఈ కారణాల్లో ఏమైతే ఉందో దాన్ని కరెక్ట్గా డయాగ్నోస్ చేసి, ఆస్తమా ఉన్నట్టయితే రెగ్యులర్గా ఇన్హేలర్స్, ఆస్తమా సిఓపిడిలో రెగ్యులర్గా ఇన్హేలర్స్ వాడవలసిన అవసరం ఉంటుంది. అట్లనే కఫం తగ్గడానికి కొంత ఎక్స్పెక్టరెంట్స్, మ్యూకోలైటిక్స్ అంటాం, అవి ఇవ్వడం జరుగుతూ ఉంటుంది. అలాగే ట్యూబర్క్లోసిస్లో కనుక మనం 6 months పాటు మందులు వాడడం జరుగుతుంది. ఈ బ్రాంకెక్టాసిస్లో ముఖ్యంగా యాంటీబయాటిక్స్తో పాటు పోస్టరల్ డ్రైనేజ్, అలాగే వ్యాక్సినేషన్, అంటే ఇన్ఫెక్షన్స్ పదే రాకుండా వ్యాక్సినేషన్ తీసుకోవడం అనేది చాలా అవసరం. సో దగ్గరలో ఉన్న పల్మనాలజిస్ట్ సంప్రదించి ముఖ్యంగా ఫస్ట్ ఎక్స్రే అండ్ స్పుటమ్ ఇవాల్యుయేషన్ అండ్ ఇఫ్ దే ఆర్ నార్మల్ దెన్ ఇవాల్యుయేషన్ ఫర్ అదర్ క్రానిక్ డిజార్డర్స్ లైక్ ఆస్తమా చేయించుకోవడం మంచిది.